ފަހި މަގެއް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މާތް ﷲ ވަނީ މި އުއްމަތުގެ މައްޗަށް ރެޔަކާ ދުވާލު ފަސް ނަމާދު ފަރުޟު ކުރައްވާފަ. އެ ނަމާދުތަކަކީ މާތް ﷲ ދެނެވޮޑިގެންވާ ވަކި ޙިކްމަތަކަށްޓަކާ އެއަށް ވަކި ވަގުތުތަކެއް ކަނޑައެޅިފަވާ ނަމާދުތަކެއް. ނަމާދަށް ފަހި މަގެއް މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހުދާ. ފާއިތުވި ދެ ޕްރޮގްރާމްގަވެސް ވާހަކަ ދައްކާލެވުނީ ވުޟޫއަށް. ވުޟޫއާ ގުޅޭގޮތުން ގިނަ މަޢުލޫމާތުތަކެއް މިހާތަނަށް އައިރު ގެނެސްދެވިއްޖެ. މިހާތަނަށް އައިރު ވުޟޫއަކީ ކޮބައިކަމާ، ވުޟޫގެ ޙިކްމަތް، ވުޟޫ ކުރަންޖެހޭ ގޮތް، ވުޟޫ ކުރުމަށް ބޭނުންކުރެވޭ ފެނުގެ ބާވަތްތައް ފަދަ ސުވާލުތައް ނުވަތަ މަޢުލޫމާތުތައް ހިމަނާލެވިއްޖެ. ޝެއިޚް، އަޅުގަނޑުމެންނަށް ވުޟޫއާ ބެހޭގޮތުން ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެނގިއްޖެ. އެކަމަކު އަދިވެސް ވުޟޫގެ ރުކުންތަކާ، ފަރުޟުތަކާ، ސުންނަތްތައް ވަކި ނުވޭ. މިކަންތައްތައް އޮޅުންފިލުވާދީފާނަންތޯ؟ މިހާރު ވުޟޫގެ ވާހަކަ ދައްކާއިރުގަ ފުރަތަމަ ކަމަކަށް އަސްލުގަ ވިސްނާލަން ޖެހޭނެ ކަމެއް އެއީ ވުޟޫ އެއީ ކީއްކުރަން ކުރާ ކަމެއްކަން. ދެން އެ ވާހަކަތައް މިހާރު ކުރީގަ ކިޔާދެވިފަ ވާނެ. ދެން ވުޟޫގެ ފަރުޟުތަކާ ސުންނަތްތަކެއްގެ ވާހަކަ އެބަވޭ ބަޔާން ކުރައްވާފަ. ފުރަތަމަ ހިނގާ ބަލަމާ ވުޟޫގެ ފަރުޟުތަކަކީ ކޮބައިތޯ؟ ވުޟޫގެ ފަރުޟުތަކަށް ބަލާ އިރުގަ ފަރުޟުތަކޭ މި ކިޔަނީ އެއީ ވުޟޫ ކުރާ އިރުގަ ކޮންމެހެން ދޮންނަން ޖެހޭނެކަން ދީނުގަ ބަޔާން ކުރައްވާފަވާ ގުނަވަންތަކަށް. އެ ބަޔާންކޮށްދީފަ މިވަނީ މާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތުގަ ވުޟޫގެ ގުނަވަންތައް ނުވަތަ ވުޟޫގެ ފަރުޟު ގުނަވަންތައް، ވުޟޫ ކުރާއިރުގަ ދޮންނަން ޖެހޭ ގުނަވަންތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ، يا أيها الذين آمنوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، إذا قمتم إلى الصلاة، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވާ ހިނދުގަ، ނުވަތަ ނަމާދަށް ދާ ހިނދުގަ، ނަމާދު ކުރަން އުޅޭ ހިނދުގަ، إلى الصلاة فاغسلوا وجوهكم، މޫނު ދޮންނާށޭ. އެހެންވީމަ، ފުރަތަމަ ކަމަކަށް މޫނު ދޮންނަ ވާހަކަ މިއައީ. އެކަމަކު، ވިސްނާލަން ޖެހޭ އެއް ޕޮއިންޓް މިތަނުގަ އެބައޮތް. އެއީ، މޫނު ދޮންނަން ފެށުމުގެ ކުރީގަ ކޮންމެ ކަމެއްގަވެސް އެބަ އޮންނަން ޖެހޭތާ ނިޔަތެއް. އެހެން އެންމެ ފުރަތަމަ ކަމަކަށް ނިޔަތް. އެހެންމަ މި އާޔަތުގެ ވާހަކަ ހިމެނިފަ ނެތްކަމުގަ ވިޔަސް، އާންމު އުސޫލަށް ބަލާ އިރުގަ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަވެސް އެބަ އޮންނަން ޖެހޭތާ ނިޔަތެއް. އެހެންމަ ނިޔަތް އެއީ ފުރަތަމަ ކަންތައް. އެއަށް ފަހުގަ މިއޮންނަނީ فاغسلوا وجوهكم، މޫނު ދޮންނާށޭ. ދެން މީގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް އެބަ މި ފަރުޟުތަކުގެ ވާހަކަ ދައްކާއިރުގަ ވަކިން ޚާއްޞަކޮށް، މޫނު ދޮންނައިރުގަ ވަރަށް ގިނަ ފަހަރަށް ފެންނާނެ މި ހަމަ މިހެން އަތަށް ފެންފޮދެއް އަޅާ ބަހައްޓާފަ މޫނަށް ފެން އެއްޗެއް ޖަހާލަނީ. އެކަމަ އަސްލު މޫނު މި ކިޔަނީ ކޮން ހިސާބަކަށްތޯ އެއަކަށް ނުވިސްނާ އެހާ ބޮޑަކަށް. އެހެންމަ މޫނެކޭ މި ކިޔަނީ ބޮލުގެ އިސްތަށި ފަޅާފަ ހުންނަ ހިސާބުން ފެށިގެން އަރިމަތިން އައިސް މި ކަންފަތާ ހިސާބު، ކަންފަތް ކައިރިން، އަރިމަތިން މާނައަކީ ކަންހުޅި ކައިރިން، ކަންފަތް ކައިރިން ގޮސް ދަތްދޮޅި ދަށުން ގޮސް ވަށާ ބުރެއް ޖެހުން. އޭގެ މާނަޔަކީ މި فاغسلوا وجوهكم މި މޫނު ދޮންނާށޭ ބުނާ ވާހަކައިގެ ތެރޭގަ، ބަޔާން ކުރެވިފަ މިވާ ވާހަކައިގެ ތެރޭގަ، އެ މޫނުގެ ގޮތުގަ ހިމެނޭ ހުރިހާ ސަރަހައްދެއްގަ ބަރާބަރަށް ފެން ޖެހެން ވާނެ. އެއީ ފުރަތަމަ. އެހެންމަ އެއީ މިހާރު އެދިޔައީ މި ވުޟޫގެ ފަރުޟުތަކުގެ ތެރެއިން ދެވަނަ ފަރުޟު އެ ބަޔާން ކުރެވިފަ އެދިޔަ. ދެން މިއޮތީ وأيديكم إلى المرافق. އަތްތައް އުޅަނބޮއްޓާ ހަމަޔަށް ދޮންނާށޭ. ދެން އުޅަނބޮއްޓޭ ބުނީމާ، އާންމުގޮތެއްގަ މި އުޅަނބޮށި ކަށިގަނޑު މި އަތުގެ ހުޅު ލަނބާލީމަ ފެންނަނީތާ އުޅަނބޮށީގެ ކަށި. އެހެން ބައެއް މީހުންނަށް ހީވަނީ ދެން އެތަނުގަ ފެން ޖެހުނީމަ ނިމުނީއޭ. ނުވަތަ މި އެތެރެ ފަޅިން ގޮސް އެ ހިސާބަށް، އެ އަތުގެ އުޅަނބޮއްޓާ ހިސާބަށް އިންނަ ހުޅު އެ ހިސާބަށް ފެން ޖެހުނީމަ ނިމުނީއޭ. އެކަމަކު އަސްލަކީ އަދި އެއެއް ނޫން. މާނަޔަކީ ހަމަ އިސްކުރު ދަށަށް އަތް ދިއްކޮށްލާ ބަހައްޓާފަ މި ދެ ތިން ފަހަރު މި ދިއްކޮށްލާފަ ދުރަށްލީމަކާ އެއީކީއެއް އަދި އެ ފަރުޟު ފުރިހަމަ ކުރެވުނީ ކަމުގައެއް ނުވާނެ. މާނަޔަކީ ރަނގަޅަށް ފެން ޖެހެން ވާނެ. ދެން وامسحوا برءوسكم. މިހާރު މިއައީ އަނެއްކާވެސް އިތުރު ފަރުޟެއްގެ ވާހަކައެއް. وامسحوا، ބޮލުގަ ފެން ފޮހޭށޭ، رءوسكم އެ ބޮލުގަ، އެ ބޮލުގަ ފެން ފޮހުން. އެހެން ކުރީގައޭ ކޯޗެއް؟ فاغسلوا، ދޮންނާށޭ. ފުރަތަމަ އެ ދޮންނަ ވާހަކަ މިހާރު މި އަންނަނީ وامسحوا برءوسكم، ފޮހޭށޭ. އެހެން ފޮހޭ ވާހަކަ މި އަންނަނީ ބޮލުގަ ފެން ފޮހުން. ދެން އެންމެ ފަހު ފަރުޟަކަށް މި އަންނަނީ وأرجلكم إلى الكعبين. ދެފައި ތަނބިކަށްޓާ އެކު ދޮވުން. އެހެން ވުޟޫގެ ފަރުޟުތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ މި ވަނީ ފުރަތަމަ ނިޔަތެއްގެ ވާހަކަ، ދެން އެއަށްފަހުގަ މޫނު ދޮންނަން ޖެހޭ ވާހަކަ، ދެން އެއަށްފަހުގަ ދެއަތް އުޅަނބޮއްޓާ އެކު ދޮންނަން ޖެހޭ ވާހަކަ، އޭގެ ފަހުގަ ބޮލުގަ ފެން ފޮހުމާ އެންމެ ފަހު ވާހަކަޔަކަށް ދެފައި ތަނބިކައްޓާ އެކު ދޮވުން. އެހެން މިޔަށް މި ކިޔަނީ ވުޟޫގެ ފަރުޟުތަކޭ. މާނައަކީ ވުޟޫ ކުރާ އިރުގަ މި ގުނަވަންތަކުގެ ތެރެއިން އެއްވެސް ގުނަވަނެއް ނުދޮވެ ވުޟޫ ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ވުޟޫ ޞައްޙައެއް ނުވާނެ. ދެން ހުރީ ވުޟޫގެ ސުންނަތްތަކުގެ ވާހަކަ. މާނައަކީ މިސާލަކަށް، މި އާންމުކޮށްވެސް ދައްކާ ވާހަކައެއްތާ މީ. ވުޟޫ ކުރާއިރު، ކޮންމެ ކަމެއް ކުރާއިރުގަވެސް މިސާލަކަށް ކާން ފެށުމުގެ ކުރިން ވެސް އަތް ދޮންނަ ވާހަކަ އެބަ އޮވޭތާ. އެހެން އެ އުސޫލުން ހިނގާ ކަންތައްތަކެއްގެ ވާހަކަ. ޝޭހު، މި އަނެއް ފަރުޟުތަކު ތެރޭގަ އެބަހުރޭ ވަކި ގުނަވަންތަކެއް ދޮންނަން. އެ ދެން ކީއްވެގެންތޯ އެ ވަކި ގުނަވަނެއް ދޮންނަން ވެގެން އެ އޮންނަނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތިކުރީ. އެއީ، ވުޟޫގެ ގުނަވަންތަކުގެ ތެރެއިން މި ފަރުޟުތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ މިވާ ބައިތަކަށް ބަލާ އިރުގަ، މީގަ އެންމެ މުހިއްމު އެއްކަމަކަށް މި އަންނަނީ، ވުޟޫ ކީއް ކުރަން ކުރާ ކަމެއްތޯ އަސްލުގަ؟ މިސާލަކަށް މޫނު ދޮވެލާ ހިނދުގަ ކީއްތޯ މި ވަނީ؟ މޫނު ދޮންނަން އަންގަވާފަ ތި ކީއްވެގެންތޯ؟ އަސްލުގަ މި ވާގޮތަކީ މޫނު ދޮވެލާ ހިނދުގަ އޭނާޔަށް، މި މިސާލަކަށް އޭނަގެ ލޮލުން ބެލިފާވާ ނުރަނގަޅު ބެލުންތައް، އޭނަގެ މި އަނގައިން ކުރެވިފާވާ، ބުނެވިފާވާ، ބޭރުކުރެވިފާވާ ނުރަނގަޅު ބަސްތައް، މި ހުރިހާ އެއްޗެއް އަސްލުގަ ދޮވެވިގެން މިދަނީ، ފޮހެވިގެން މި. އެހެން އެއީ އެއްކަންތައް. ހަމަ އެގޮތަށް މިސާލަކަށް އަތްދޮވުމުގެ ވާހަކައިގެ ތެރޭގަވެސް، މި އުޅަނބޮއްޓާ ހިސާބަށް ދޮވުމުގެ ވާހަކައިގެ ތެރޭގަވެސް ހަމަ އެގޮތަށް މި އަންނަނީ އެ މާނައަކީ އޭނަގެ އަތުން ކުރެވިފާ ހުރި ފާފައިގެ ތެރޭ ހިމެނިގެންދާ ކަންތައްތަކެއްގެ ވާހަކައެއް. ދެން އައިސް ހަމަ ފައިދޮވުމުގެ ވާހަކައިގެ ތެރޭގަވެސް ހަމަ އެ ބީދައިން މި އަންނަނީ. ދެން އަނެއް ޙިކުމަތަކީ، މީ ހަގީގަތުގަ މި އަޅުގަނޑުމެން ހެއްދެވި ފަރާތުގެ ދަރުބާރަށް ހާޒިރުވުމަށްޓަކާ ނުވަތަ އަޅުކަން ކުރުމުގެ ނިޔަތުގަ ކުރާ ކަމެއް ވުޟޫ ކުރުމަކީ. އެހެން ވެއްޖިއްޔާ އެކަން އަޅުގަނޑުމެން ކުރާ އިރުގަ އެ ފަރުވާ ކުޑަކޮށް އެކަން ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ކިހިނެއްތޯ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތުގެ ރުހުން ނުވަތަ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެންނަށް ލިބޭނީ؟ އެ ނުލިބޭނެތާ. އެހެން އެ ހޯދުމަށްޓަކާ ކުރާ ކަމެއްގެ ގޮތުގަ މިކަން ކުރުން އެއީ މީގެ އެންމެ ވަރުގަދަ އެއް ޙިކުމަތަކީ. ދެން ހަމަ އެއާއެކު މީގަ ފޮރުވިފައިވާ އެހެން ޙިކުމަތެއް ވެސް އެބައޮތް. އަނެއް ޙިކުމަތަކީ، މިސާލަކަށް މި ޖަމާޢަތެއްގެ ތެރޭގަ މިސާލަކަށް ޖަމާޢަތުގަ ނަމާދު ކުރަނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ޖަމާޢަތުގަ ކުރާ އިރުގަ އަނެކާޔަށް ތިމާގެ ފުށުން އެއްވެސް ކަހަލަ އުނދަގުލެއް ވެދާނެ ފަދަ ގޮތަކަށް ނުވާނެ ގޮތަކަށް ހެދުމަށްޓަކާ މި އަންނަނީ. ހަމަ އެހެންމެ މިސާލަކަށް ނަމާދު ކުރާ ތަން ހަޑިވިޔަ ނުދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ވެސް މީގެ ތެރޭގަ ހިމެނިގެންދާ ގޮތުގަ. އެހެން މި ފައިދޮވުމުގެ ވާހަކައިގަ ވެސް ހަމައެކަނި އިސްކުރުދަށަށް ފައިދިއްކޮށްލާފަ، މި ފެން އަޅާލުމަކުން ނުފުދޭނެ. މާނައަކީ އިނގިލިތަކުގެ ދޭތެރެތަކަށް ވެސް ފައިގެ ފުންނާބު ވެސް ރަނގަޅަށް ފެން ޖައްސާ މި ފެން ޖެހުނުކަން ކަށަވަރު ކުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެކޭ. އެއީ މި ކުރީގަ އައިސް ބުނިހެން، އެއީ މިސްކިތަށް އަރާ ހިނދު ނުވަތަ ނަމާދަށް ދާ ހިނދުގަ ނުވަތަ ﷲގެ ދަރުބާރަށް ދާ ހިނދުގަ އެންމެ ފުރިހަމަ ގޮތުގަ ޠާހިރުކޮށް މީހާ ހުރުމަށް ބާރު އެޅުމުގެ ގޮތުން އަސްލުގަ ވަކި ޚާއްޞަ ގުނަވަންތަކެއްގެ ވާހަކަ ވުޟޫގެ ފަރުޟުތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ ވަނީ. ދެން މިއާއެކު އަދި އެބަވޭ މި ވުޟޫގެ ސުންނަތްތަކެއްގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާފަ. އަފޫ، ޝޭޚް ވިދާޅުވި ގޮތުން ވެއްޖެއްޔާމުން ވުޟޫގެ ފަރުޟުތަކަށް ދޮންނަން ޖެހޭ ގުނަވަންތައް ދޮންނަމަ ވުޟޫ ކަމުދާނެބާ؟ ޝޭޚް ސުވާލު ކޮށްލަމާ. ޝޭޚް އޭގެ ޖަވާބު ދެއްވަން ބޭނުންތޯ އަޅުގަނޑުމެންނަށް؟ މިހާރު މި ވުޟޫގެ ފަރުޟު ގުނަވަންތަކެއްގެ ވާހަކަ އެބަ ބަޔާން ކުރައްވާފަ. އޭގެ އަސްލަށް ބަލާއިރުގަ ވުޟޫގެ ފަރުޟު ގުނަވަން އެކަނި ދޮވެގެންނެއް އަދި ވުޟޫ ފުރިހަމައެއް ނުވާނެ. މާނައަކީ، މި ކުރާ ހުރިހާ ކަމެއް މި ކުރަންޖެހެނީ އެންމެ ފުރިހަމަޔަށް. އެންމެ ފުރިހަމަޔަށް ކުރާނެ ގޮތް ބަޔާންކޮށްދެއްވީ އުއްމަތުގެ ނަބިއްޔާ، އަޅުގަނޑުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެން އެކަލޭގެފާނު އެބަވޭ އަޅުގަނޑުމެންނަށް މި ވުޟޫ ކުރަންވީ ފުރިހަމަ ގޮތް ބަޔާން ކުރައްވާފަ. އެހެން މިހާރު މިދިޔަ ފަރުޟުތަކުގެ ވާހަކަ ނިމުނީ. އެހެން ދެން އެދަނީ އެކަލޭގެފާނު އުއްމަތަށް ބަޔާންކޮށްދެއްވި ސުންނަތްތަކަށް. މިސާލަކަށް، މި ވުޟޫ ކުރުމުގެ ކުރިން، މި ފަރުޟު ގުނަވަންތައް ދޮވުމުގެ ކުރިން ސުންނަތްތަކެއް އޭގެ ތެރޭ ހިމެނިގެންދާތޯ ނުވަތަ މީގެ ތެރޭގަ ހިމެނިގެންދާ ސުންނަތްތަކެއް އޮވޭތޯ، އެހެން އެ ވާހަކަތަކަށް ދެން ދާން މި ޖެހެނީ. އެހެން ބަލާއިރުގަ، މި އާންމުކޮށް މި ކަންތައް އަމަލު ކުރާ ގޮތަކީ، އަޅުގަނޑުމެން މިސާލަކަށް މި ބޭރު ތެރޭގަ އުޅެފާ ގެޔަށް ވަދެފާ ވެސް ފުރަތަމަ ކަމަކަށް އަތް ދޮވެލާތާ. ނުވަތަ މިހާރު މިސާލަކަށް މި ޒަމާނުގަ ވެއްޖިއްޔާ މި ހޮސްޕިޓަލް ތަނަކަށް ވަދެއްޖިޔަސް އެކި ދިމަދިމާލުގަ ބަހައްޓާފަ ހުންނާނެ އެހެންނު؟ އެހެންވީމަ، އެގޮތަށް ބަލާއިރުގަ މިހާރު އެކަ ސިއްހީ ގޮތުން ރައްކާތެރިކަން ލިބިގެންދާނެ ގޮތްތަކެއް މިހާރު އެބަހުރޭ. އެހެމަ، އަޅުގަނޑުމެންނަށް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އެ ރައްކާތެރިކަން ލިބިގަނެވޭނެ ގޮތްތައް ފަހިކުރައްވާފަ. އެހެން މި ގޮތްތަކީ ވެސް ދޫކޮށްލާގެން ވާނެ ގޮތްތަކެއް ނޫން. މާނަޔަކީ އެވެސް ވަކި ގޯހެކީއެއް ނޫން. އެކަމަ އެކުންނަ ވުޟޫއެއް ނުކުރެވޭނެ، ފެނުންތާ ވުޟޫ ކުރަން މި އޮންނަނީ. އެހެންވީމަ، މި ވުޟޫގެ ސުންނަތްތަކުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް ކުރަން ޖެހޭނެ ކަމަކީ ދެ އަތްތިލަ ދޮވެލުން. އެއީ މޫނަށް ފެންލުމުގެ ކުރިން އަތް ދޮވެލީމަތާ އަތުގަ ހުރި އެއްޗެއް ފިލާގެން ދާނީ. އެހެން އެންމެ ފުރަތަމަ މޫނު ދޮވުމުގެ ކުރީގަ މި ކުރާ ކަމަކީ ދެ އަތްތިލަ ދޮވެލަނީ. ދެ އަތްތިލަ ދޮވެލުމަށް ފަހުގަ މޫނަށް ފެންލިއެއްކަމަކު އަދި އަނގައިގެ ތެރޭ ހުރި އެއްޗެއް ހުންނާނެތާ. އެހެންވީމަ އެއްކަލަ، ކުރީގަސް ބުނިންތާ މޫނުން ލޮލުން މިސާލަކަށް ކުރެވިފަ ފާފައެއް ވެއްޖިއްޔާ އެ ދޮވެވިގެން ދާނެ. އެހެމަ އަނގައިގެ ތެރެއަށް ފެން ނުލާ ކަމުގަ އަނގައިގެ ތެރޭގަ ހުރި އެއްޗެއް ހުންނާނެތާ. އެހެންވީމަ މި ސުންނަތްތަކުގެ ތެރޭގަ މި އޮންނަނީ މި އަނގަޔާ ނޭފަތަށް. އަނގަޔާ ނޭފަތަށް ފެންލުމުގެ ވާހަކަ މި އަންނަނީ ސުންނަތްތަކުގެ ތެރޭ. އެއީ ކީއްވެގެން؟ އެއީ އެއްކަލަ ފާފަތައް މިސާލަކަށް އަނގައިން ބުނެވިފައިވާ ނުރަނގަޅު ބަސްތައް، އޭނަ މި ނޭފަތުން ވަސް ބަލާފަ ހުރި، މިސާލަކަށް ދީނުގަ ޙަރާމް ކުރައްވާފަ އެއްޗެއްގެ ވަސް ބަލާފަ ހުރި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އެ ފާފަ ފުހެވިގެން ދިއުމަށް މަގެއްކަމުގަ އެކަން ވެގެން އެބަދޭ. ދެން އައިސް މި ދަނީ މި މޫނު ދޮންނަ ވާހަކަޔަށްފަހުގަ، ދެ އުޅަނބޮއްޓާ ހިސާބަށް ދޮން މި ގޮތުގަ ގޮސް ދެން މި އަންނަނީ ކަންފަތުގެ ވާހަކަ. އަޅުގަނޑުމެން ލައްކަ އެއްޗެއް އަޑުއަހަމުތާ. އެ އަޑުއަހާ އެއްޗެތި ތެރޭ ހުރިހާ ވާހަކައަކީ ރަނގަޅު ވާހަކައެއް ނޫނެއްނު. އެހެމަ އެ ނުރަނގަޅު ވާހަކަތަކާ ދުރަށްދިއުމަށް ހިތްވަރެއް ލިއްބައިދިނުމަށްޓަކާ ވެސް ކުރެވޭ ކަމެއްގެ ގޮތުގަ މި ވުޟޫގެ ވާހަކައިގެ ތެރޭގަ މި އަންނަނީ ކަންފަތުގަ ފެންފޮހެލުން. މާނަޔަކީ ބޮލާ ކަންފަތާ އެކު ފެންފޮހެލާ ވާހަކަ މި ސުންނަތުގަ ބަޔާން ކުރައްވާފަނެ. މިހާރު އާޔަތުގަ މިއޮތީ ބޮލުގަ ފެންފޮހޭ ވާހަކަ. މާނަޔަކީ މުޅި ބޮލުގަ އެކީގަ ފެން ނުފޮހުނު ކަމުގަސް ބޮލުން ތަންކޮޅެއްގަ ބޮލުން ބައެއްގަ ފެން ފޮހުނު ކަމުގަ ވިޔަސް ފުދޭނެ ކަމުގަ ސުންނަތުގައި އެބަ ބަޔާން ކުރައްވާފަ. ދެން ބޮލާ ކަންފަތާ އެކު އޭގެ މާނަޔަކީ ކަންފަތުގެ އެތެރެޔާ ބޭރު އެއްކޮށް ފެން ޖެހެން ވާނެ. މާނަޔަކީ ކަންފަތަށް ފެން އޮއްސާލާ ވާހަކަ، ކަންފަތުގެ ތެރެ ފެން އަޅާ ވާހަކައެއް ނޫން. މާނަޔަކީ އަތަށް ފެންފޮދެއް އަޅާލުމަށްފަހު އަތް ފޮޅާލާފަ، ކަންފަތުގެ އެތެރެ ފަރާތުގެ ބޭރު ފަރާތުގެ ރަނގަޅަށް އަތް ހާކާލުން. އޭގެ ސަބަބުން މިވާގޮތަކީ އޭނަގެ ކަންފަތުން އަޑުއަހާފަވާ ނުރަނގަޅު ވާހަކަތައް އޭގެ ސަބަބުން އެ ފާފަތައް ފުހެވިގެން ދިއުމަށް މަގެއްކަމުގަ ވެގެން ދާނެ. އެހެން މި ބައިތައް މި އަންނަ ހިނދުގަ އަދި އެބަވޭ އެހެން ކަމެއް. ދީނުގެ ވަރަށް ގިނަ ކަންތައްތަކުގަ ހުންނާނެ ތިން ފަހަރު ދޮންނަން ޖެހޭ ވާހަކަ. އެހެންނު؟ އެހެމަ މި ކީއްކުރަންބާ؟ އެއްވެސް ވަރަކަށް އިނގޭތަ ކީއްކުރަންކަން ތިން ފަހަރު ދޮންނަން އައިސް އޮންނަނީ؟ އަޅުގަނޑުވެސް ވަރަށް ހިތަށް އަރާ ސުވާލެއް، ކީއްވެބާއޭ ކޮންމެ ގުނަވަނެއް ތިން ފަހަރު ދޮންނަން މި ޖެހެނީ؟ އަފޫއަށް ހީވަނީ ކީއްވެގެންހެން؟ ހީވަނީ ދީނުގެ ގިނަ ކަންތައްތައް މި އޮންނަނީ، އަނެއް އައިސް މި އޮނަހިރި އަދަދު ހަމަ ކުރަން. އެހެންވެހެން ހީވަނީ، އަފޫއަށް ހީވަނީ އެހެންހެން. މިހާރު އޭގަ ވާގޮތަކީ، އެއްފަހަރު ދޮވުނީމާ ފަހަރެއްގަ އަދި ފެން ނުޖެހި ތަންކޮޅެއް ހުރެސްދާނު. ދެވަނަ ފަހަރު ދޮންނަސް އަދި ފެން ނުޖެހި ހުރެދާނެއްނު. އެކަމަކު ތިންވަނަ ފަހަރު އެ ކަށަވަރުކަން ލިބިގެން ދާނެ. އެހެން އެގޮތަށް އަސްލު ތިން ފަހަރު ދޮންނަ ވާހަކަ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެން ވުޟޫގެ ހުރިހާ ގުނަވަނެއް ވެސް ތިން ފަހަރު ދޮވުން ސުންނަތުގައި ބަޔާން ކުރައްވާފަ. އެއީ ދޮންނަ ގުނަވަންތައް. މި ނުކްތާ ވަރަށް ބޮޑަށް ވިސްނުން ބަހައްޓާތި. ދޮންނަ ގުނަވަންތަކެއްގެ ވާހަކަ. އެހެންނަމަވެސް، ދެންމެ ބުނެދީފިންތާ ފެން ފޮހޭ ވާހަކަ. ފެން ފޮހޭ ގުނަވަންތަކުގަ އެންމެ ފަހަރަކު ފުދޭނެ، އެއްފަހަރުން ފުދޭނެ. އެހެންނަމަވެސް، ދޮންނަން ޖެހޭ ގުނަވަންތަކުގަ ވެއްޖިއްޔާ ތިން ފަހަރު ދޮންނަން ޖެހޭނެ. އެއީ އޭގެ ފުރިހަމަ ގޮތް. މާނައަކީ، ސުންނަތުގަ އެބަވޭ އެކަން ކުރަން ޖެހޭ އެންމެ ފުރިހަމަ ގޮތް ބަޔާން ކުރައްވާފަ. އެންމެ ފުރިހަމަ ގޮތަށް ކުރާ ކަމުގަ ވަނީ ނަމަ ތިން ފަހަރު ދޮންނަން ޖެހޭނެ. އޭރުން އޭގެ ފުރިހަމަކަން ލިބިގެން ދާނީ. ދެން ހަމަ އެއާއެކު މި މިސާލަކަށް މި އުޅަނބޮއްޓާ ހަމަޔަށް ދޮންނަން އޮތްކަމުގަ ވިޔަސް އެޔަށްވުރެ ކުޑަ ތަންކޮޅެއް މައްޗަށް ދޮވެލީމާ، އެއިން ލިބޭ ދަރުމަ އެބަ އިތުރުވެގެން އެބަދޭ. އެއިން ލިބޭ ދަރުމަ އެބަ އިތުރުވެގެން ދޭ. އެހެން އެ ދަރުމަ ހޯދުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަކީ ވެސް ދޫކޮށްލައިގެން ވާނެ ކަމެއް ނޫން. ޝޭހް، މިސާލަކަށް މި ވުޟޫގެ ފަރުޟުތައް އަދާކޮށްފަ ސުންނަތް އަދާ ނުކުރި ކަމުގަ ވިޔަސް އެ ވުޟޫއެއް ޞައްޙަވެގެން ދާނެތޯ؟ އޭގެ ޒާތަށް ބަލާއިރު ފުރިހަމަވެގެން ދާނެ. އެހެން ނަމަވެސް މި އެންމެ ފުރިހަމައެއް ނުވާނެ. އެންމެ ފުރިހަމަ ވާނީ ދީނުގަ އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ އޮންނަ ގޮތަށް އެކަން ކުރީމާ، އޭގެ އެންމެ ފުރިހަމަކަން ލިބޭނީ. ސުވާލަކީ ހަމަ ކީއްވެބާއޭ ދެން ދީނުގެ މިސާލަކަށް މާ އިތުރު ކަންތައްތަކެއް މީގަ ހުރީކީއެއް ނޫނޭ. އެހެންވެ ކީއްވެބާއޭ އަސްލުގަ އެބައިތައް ދޫކޮށްލަންވީކީ؟ އެހެން އެ ފުރިހަމަކަން ލިބޭނެ ގޮތް އޮއްވާ މާ ބޮޑު އިތުރު ކަމެއް ކުރާކަށް ޖެހެނީކީއެއް ނޫން. އެހެން ވެއްޖެ އެ ދޫކޮށްލުން އެއީކީއެއް އިޚްތިޔާރެއްކަމުގަ އޭގެ ޒާތުގަ ބެލުން އެއީ އެންމެ ރަނގަޅު ގޮތެއްކަމުގަ ނުވާނެ. އެހެންނަމަވެސް، އުޒުރުވެރި ހާލަތްތަކެއް މެދުވެރިވެގެން އެފަދަ ގޮތަކަށް އަމަލު ކުރަން ޖެހުން އެ އަދި ވަކި ކަމެއް. މިސާލަކަށް، ދެން އެހެން ދުވަހެއްގެ މި ޕްރޮގްރާމެއްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ބަލާނަން އެ ވާހަކަ ހިއްސާ ކޮށްލަ ދެވޭތޯ. އެއީ މިސާލަކަށް ތަޔައްމަމް ކުރާ ހާލަތު. އެފަދަ ހާލަތްތަކެއްގަ ކިހިނެއްތޯ ހަދާނީ. ނުވަތަ މިސާލަކަށް، މި ޚުއްފުގަ ފެންފޮހުން ނުވަތަ ޖަބީރާގަ ފެންފޮހޭ ހާލަތުގަ ކިހިނެއްތޯ ހަދާނީ. އިރާދަކުރެއްވިޔާ އެ ވާހަކަތައް އެހެން ޕްރޮގްރާމެއްގެ ތެރޭގަ ކޮންމެސް ގޮތަކުން ގެނެވޭތޯ މަސައްކަތް ކުރާނެ. ޝޭޚް ވިދާޅުވި ގޮތަށް ތިން ފަހަރު ދޮންނަން ޖެހޭ. ދެން ތިން ފަހަރު ދޮވެގެން ވެސް އެ ގުނަވަނުގަ ރީތިކޮށް ފެން ނުޖެހިއްޖިޔާމު ކިހިނެއްތޯ ވާނީ؟ އެއީތާ މި އަސްލުގަ މި ތިން ފަހަރު ދޮންނައިރުގަ ކަށަވަރު ކުރަން ޖެހޭ ކަމަކީ. މާނަޔަކީ ފުރަތަމަ ފަހަރު މި ފެން ނުޖެހި ދިޔައީ. ދެވަނަ ފަހަރު އައި މި އަސްލުގަ މިކަން ކުރާއިރުގަ މި ޖެހެނީ މިކަމަށް ވެގެން. މާނަޔަކީ، އެއްކަ މި މީހާގެ ސިކުނޑި ކޮންމެސް އެހެން ދިމާލެއްގަ ހުރެގެން ކުރާ ކަމެއް ގޮތުގަ ކުރާ ކަމަކަށް ވަންޏާ އަސްލު މިއަށް ދޭންވާ ސަމާލުކަމެއް ނުދެވޭނެ. އެހެމަ އެ ސަމާލުކަން ދީގެން މިކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، އަސްލުގަ އެ މައްސަލަ ކުރިމައްޗެއް ނުވާނެ. މާނަޔަކީ އޭރަށް މި ގުނަވަންތައް، ވުޟޫގެ ގުނަވަންތައް ހަމަ ރަނގަޅަށް ދޮވެވޭނެ، ފެން ޖެއްސޭނެ، އެކަމަށް ސަމާލުކަން ދީ އެކަމަށް ވިސްނާގެން އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ. ދެން އެކަން އެގޮތަށް ނުކުރީމަ މި ވާގޮތަކީ، އޭގެ ސަބަބުން މިސާލަކަށް ފައިގަ ވިޔަސް ނުވަތަ ގައިގަ ވިޔަސް، މި އުޅަނބޮށީ ނުވަތަ އަތުގަ ވިޔަސް ހުރި ހަޑި މިލައެއް ވެއްޖިއްޔާ އެ ހުރުން ފުރުސަތު ބޮޑުވާނެ. އެހެން ވެއްޖިއްޔާ އޭގެ ސަބަބުން މިވާގޮތަކީ އެކަ މިސްކިތަށް އަރާފަ ވެސް، ނަމާދަށް އަރާފަ ވެސް ކައިރީގަ ޖެހިގެން ހުންނަ މީހާ ވެސް އޭގެ ސަބަބުން އަސް އުނދަގޫތަކެއް ވާނެ. އެ އުނދަގޫތަކުން އަނެކުން ރައްކާތެރިކޮށްދިނުން އެއީ އަޅުގަނޑުމެން މުސްލިމުން ކުރަން ޖެހޭނެ ކަމެއްތަ؟ އެހެން އެ މިންގަނޑަށް ބަލާފަ، މި ކުރީގަސް އިޝާރާތް ކުރީ، ރަނގަޅަށް ދޮވެވުނުކަން ކަށަވަރު ކުރަން ޖެހޭނެ މާނަ ކުރީ އެގޮތަށް ބަލާފަ. މާނައަކީ ތިންވަނަ ފަހަރަކީ އެކަން ގެރެންޓީ ކުރެވެން ޖެހޭނެ ފަހަރެކޭ. އަޅުކަމެއް ނުކުރިޔަސް ވުޟޫ ކުރެވިދާނެތޯ؟ މިހާރު މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ ބަޔާން ކުރައްވާފަ ވާހަކައެއް އެބައޮތް. އެއީ އެކަލޭގެފާނު އަބަދުވެސް ދެމެހެއްޓެވި ސުންނަތެއް ގޮތުގަ އެބަ ބަޔާން ކުރައްވާފަ އެކަލޭގެފާނު އަބަދުވެސް ވުޟޫމަތީގަ ހުންނެވިކަން. މާނަޔަކީ، މި އަބަދުވެސް ޠާހިރު ޙާލުގަ ހުރުމަށް އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން އެ މިންގަނޑަށް ބަލާކަމުގަ ވަނީ ނަމަ، ބޮޑަށް އެދެވިގެން ވަނީ، މި ޠަހާރަތުގެ ޙާލަތުގަ، ޠާހިރު ޙާލަތުގަ ހުންނަ އިރުގަ ވުޟޫމަތީގަ ހުރުން ބޮޑަށް އެދެވިގެން ވަނީ. ދެން، އޭގެ އެބައޮތް މި އިތުރު ކަމެއް ވެސް. މިސާލަކަށް، އެހެން ހުންނަ އިރުގަ ކީރިތި ޤުރުއާން ކިޔެވުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ކީރިތި ޤުރުއާން ކިޔަވާ ހިނދުގަ އެންމެ ފުރިހަމަ ގޮތުގަ ޠާހިރު ޙާލަތުގަ ޠަހާރަތުގަ ހުރުމަކީ އެންމެ ރަނގަޅު ގޮތް. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ވުޟޫމަތީގަ ހުރެއްޖެ ކަމުގަ ވަނީ އެ ހުންނަ އެންމެ ފުރިހަމަ ކޮންތާ. ދެން، އެގޮތަށް މިސާލަކަށް ކީރިތި ޤުރުއާނުގެ އެބަ ހުރޭތާ ތިލާވަތުގެ ސަޖިދަ. ވުޟޫ ނުކޮށް ހުއްޓާ މިސާލަކަށް ޤުރުއާން، ވުޟޫ ނުކޮށް ހުރެގެން ޤުރުއާން ކިޔަވަން ކިޔަވަމުން އައިސް އެއްކަލަ ތިލާވަތުގެ ސަޖިދަޔާ ހިސާބަށް ދެވުނީ. ކިހިނެއްބާ ދެން ހަދާނީ؟ ދެން އަނެއްކާ މުޞްޙަފް ބާއްވާފަ ނުވަތަ ހިސާބުން ކިޔެވުން ހުއްޓާލާފަ ގޮސް ވުޟޫ ކޮށްލައިގެން އައިސް ސަޖިދަ ކުރާނީ. އެއީ ކިހާ ބޮޑު ތަކްލީފެއް. އެހެން އޭގެ ބަދަލުގަ މިސާލަކަށް އެ ވުޟޫމަތީގަ ހުރި ކަމުގަ ވަނީ ނަމަ ހަމަ ވަގުތުން އެ ހިސާބުން ހަމަ އެ ތިލާވަތުގެ ސަޖިދަ ކުރެވޭނެތާ. އެހެން އެކަހަލަ ގޮތްތަކަށް ފަހިކުރުމަށްޓަކާ އެންމެ ރަނގަޅު ގޮތަކީ އަބަދުވެސް ވުޟޫމަތީގަ ހުރުމަށް މި މަސައްކަތް ކުރުން. މިސާލަކަށް ވުޟޫ އާކޮށްލުން، ދޭތެރެ ދޭތެރެން ވުޟޫ އާކޮށްލުމަކީ ހަމަ ކުރެވިދާނެ ކަމެއް އެގޮތުން. މިސާލަކަށް މި ގެއިން ނިކުންނައިރުގަ ވުޟޫ ކޮށްލައިގެން ނިކުމެއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އެއަށްފަހުގަ މި ފަހުން ވުޟޫ އާކޮށްލެވިދާނެ. މާނަޔަކީ މިސާލަކަށް މި އާއްމުކޮށް މި އޮންނަ އުސޫލަކީ، މި ބޫޓް ސްޓާކީނަށް އަރައިގެން ނުވަތަ ސްޓޮކިންސަށް އަރައިގެން ބޫޓަށް އަރައިގެން ދެން ހުންނައިރުގަ، މި ވުޟޫ އާކޮށްލާ ހިނދުގަ ގެއިން ވުޟޫ ކޮށްލައިގެން މިސާލަކަށް، މި ސްޓާކީނަށް އަރައިގެން ދިޔަ ކަމުގަ ވަނީ ނަމަ، ދެން ކޮންމެހެން ވުޟޫ އާކުރާއިރުގަ ނުޖެހޭނެ ފައި ދޮންނާކަށެއް. އެހެން އެކަހަލަ ލުއިތަކެއް ވެސް އެބަހުރި، ފަސޭހަތަކެއް ވެސް އެބަހުރި. އެ ހުރިހާ ކަންތައްތަކެއް ހޯދަން މަސައްކަތް ކުރުން، އެ ހުރިހާ ފަސޭހަތަކެއް ލުއިތަކެއް ލިބިގަތުމަށްޓަކާ، މި ދީނުގަ ހުރި ލުއިތަކެއްގެ ވާހަކަ މި. ޝޭހް، އަޅުގަނޑުގެ ވަރަށް ބޮޑު ސުވާލެއް އެބަ. މިހާރު މި ބައެއް ކުދިން އެކަލަ މި ކޮލެޖުތަކުގައި ކިޔަވަމުން ދާއިރު ނޫނީ މި ވަޒީފާގަ އުޅޭއިރުގަ ވެސް މިސާލަކަށް ވުޟޫ ގެއްލެނީ. ވުޟޫ ގެއްލިފަ އިންނައިރު ދެން އެކުދިން ބޭނުންވޭ ވުޟޫ ކުރަން. އެކަމަކު ބުރުގާ ނެގުމަކީ ބައެއްފަހަރު ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެންދޭ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، މި ބުރުގާ ނުނަގާ ބުރުގާ މަތިން ފެން ފޮހެލީމަ ވުޟޫ ޞައްޙަވާނެތޯ؟ މިހާރު ތީގަ ބަލަން ޖެހޭ ފުރަތަމަ ކަމަކީ، މި މޫނު ދޮވުމުގަ ތީގަ ހަމަގައިމުވެސް ލުޔެއް ނެތް. މާނައަކީ މޫނު ކުރީގަސް ބުނިހެން، މޫނޭ ބުނެވޭ ހުރިހާ ތަނެއްގަ ފެން ޖެހެން ވާނެ. އެހެންނަމަވެސް ބޮލުގަ ފެން ފޮހުމުގެ މައްސަލާގަ އެބަވޭ ލުއިކަން ބަޔާން ކުރައްވާފަ. މާނައަކީ ކީރިތި ރަސޫލާގެ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެބަހުރި ބަޔާން ކުރައްވާފަ އޭގަ ލުއިތަކެއް ހުރިކަން. ބައެއްފަހަރު އެކަލޭގެފާނު މި ބޮލުގަ ފަގުޑިކޮޅު ތުރު ކުރައްވާފަ، ފަގުޑިކޮޅުގަ ފެން ފުއްސެވިކަން ވެސް އެބަހުރި ސާބިތުވެފަ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، މި ބޮލުގަ ފެން ފޮހޭއިރުގަ މިސާލަކަށް ބުރުގާ މަތިން މި ފެން އަތް ހާކާލުން މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް އަދި ކަންފެން އެބައޮތްތަ؟ ކޮންމެ ގޮތެއް ވިޔަސް، ކޮންމެސް ގޮތަކުން އެބަ ޖެހެޔޭ ބުރުގާގެ އެތެރެއިން ކަންފަތާ ހިސާބަށް ފޯރާނެ ގޮތެއް ހަދަން ޖެހޭނެ. މިސާލަކަށް ބޮލުގެ ފެން ފޮހުމުގަ، މިސާލަކަށް ބޭރުން ހަމަ މި އަތް ހާކާލުމުން ވެސް ހަމަ ފުދޭނެ. ނުވަތަ އިސްތަށިކޮޅުގެ އެތި ތަންކޮޅެއްގަ ވެސް އިސްތަށިކޮޅެއްގެ ފެންފޮދު ޖެހިއްޖެ، ފެންފޮދެއްގެ އަސަރު ޖެހިއްޖެ ކަމުގަ ވަނަމަވެސް އެ ސުންނަތް ހާސިލްވީ. އެހެންނަމަވެސް މި ކަންފަތުގަ ފެން ފޮހެލުން އެއީވެސް ހަމަ، އެއީ ސުންނަތެކޭ. އެހެން އެކަން ކުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެކޭ. ދެން ފައި މި ނުދޮވުނު ކަމުގަ ވިޔަސް، މިސާލަކަށް ވުޟޫ ކޮށްގެން މި ބޫޓަށް އަރައިގެން ހުރި އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ޖެހޭނީ ޚުއްފުގަ ފެން ފޮހޭ ގޮތަށް ފެން ފޮހެލަން ޖެހޭނީ. ކޮންމެ ފައި ދޮންނާކަށް މަޖުބޫރެއް ނޫން. ނުދޮވުނު ކަމުގަ ވިޔަސް ފުދޭނެ. އަފޫ، އަހަރެމެން ވުޟޫކޮށް ނިމިގެން މި ބަލަނީ އެންމެ ތަންކޮޅެއްގަވެސް ހަމަ ފެންފޮދެއް ނުބަހައްޓާ ހުރިހާ ތަނެއް ތުވާލިން ފޮހެލަން. އެކަމަކު ކިޔާއަޑު އިވޭ ދޯ ވުޟޫކޮށް ނިމިގެން ވުޟޫގެ ފެންފޮދު ހިކެންދެން ބަހައްޓާށޭ. މީ ކިހާވަރެއްގެ ކަމެއްބާ؟ ޝޭހް ވިދާޅުވެދެއްވާނަންތޯ؟ ހާދަ ފުރިހަމަ ސުވާލެކޭ ތި އަސްލު. އެއީ އަސްލު ދީނުގަ، ސުންނަތުގަ އަންގަވާފަ ވަރަށް މުހިއްމު ނުކުތާއެއްގެ ވާހަކަ އަސްލުގަ މި ވުޟޫގެ ވާހަކަ އެތެރޭ. ދެން ކުރިން ވެސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްފިންތާ މި ވުޟޫ ކުރާއިރުގަ މި ވުޟޫގެ ގުނަވަންތައް ދޮވުމުގެ ޙިކްމަތުގެ ތެރޭގަ އެކަ ފާފަތައް ފުހެވިގެން ދިޔުމަށް ބާރެއް ކަމުގަ ވެގެން ދާ ވާހަކަ. އެހެން އަސްލު ސުންނަތުގަ މީގަ ބަޔާން ކުރައްވާފަ މި ވަނީ، މި ވުޟޫ ކުރުމަށް ފަހުގަ ވުޟޫގެ ގުނަވަންތަކުގެ ފެން ނުހިއްކުމަށް ބާރު އަޅާފަ. މާނައަކީ އޭގެ ޒާތުގެ ފެން މި ހިކިގެން ދިޔުމަށް، ހަށިގަނޑުގެ ތެރެއަށް، ހަންގަނޑުގެ ތެރެއަށް ވަދެގެން ދިޔުމަށް ދޫކޮށްލުމަށް އެގޮތަށް ބޮޑަށް ބާރު އަޅުއްވާފަ ވަނީ. އެހެން ނަމަވެސް މީގަ ސަމާލުކަން ދޭންޖެހޭ ކުޑަކުޑަ ނުކުތާއެއް އެބައޮތް. މި ޒަމާނާ ހާލަތަށް އަންނަ ބަދަލުތަކާ އެކު ކުދިކުދި ބައެއް ކަންތައްތައް އެބަ ހުރޭ އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓަން ޖެހޭ. އޭގެ މިސާލަކީ، މިހާރު ގިނަ މިސްކިތްތަކުގަ ހުންނާނީ ކާޕެޓު އަޅާފަ، އެހެންނު؟ ކާޕެޓު އަޅާފަ ހުންނައިރުގަ މި ވާގޮތަކީ އެއްކަލަ ސުންނަތުގަ އަންގަވާފަ އޮތް ގޮތަށް އަމަލު ކުރަން، މި ވުޟޫ ކޮށްލައިގެން ފެން ނުހިއްކާ ގޮސް މިސްކިތް ތެރެ ވަންނަނީ. ދެން އެއްކަލަ ކާޕެޓް މައްޗަށް އެ ފެންތަކާ އެކު ގޮސް މި އަރަނީ. ދެން މި މިސާލަކަށް މި މޫނުގައި ހުރި ފެންތަކާ އެއްކޮށް މި ސަޖިދަ ކުރާއިރުގަ ވެސް ނުވަތަ އަތުގަ ހުރި ފެންތަކުން އިރުއިރުކޮޅާ ކާޕެޓް މައްޗަށް ތިކި ތިކި ޖަހަނީ. އެ މެދު ނުކެނޑި އިރުއިރުކޮޅާ އަބަދު މިހެން އެތަނަށް ފެން އެގޮތަށް އެޅޭ ކަމުގަ ވަނީނަމަ މާ ގިނަ ދުވަސްތަކެއް ނުވާނެ ކާޕެޓުގެ ވަސް ނުބައިވާނެ. އެހެންނު؟ އެހެންވީމަ މި އެއްކަލަ ސުންނަތް ދޫކޮށްލާ ވާހަކަ ވެސް ނޫން މި ދައްކަނީކީ. އެހެންނަމަވެސް އެއްކަލަ އެ ސުންނަތް ހިފެހެއްޓީމާ މިތަނުގަ މި ލިބޭ ގެއްލުން އެބަ ބޮޑުވޭ. މާނައަކީ ގިނަ ބަޔަކަށް އޭގެ އުނދަގޫ އެބަ ފޯރާ. އެހެން ވެއްޖެކަމަށް މިފަދަ ހާލަތްތަކުގަ ވެއްޖިއްޔާ، ޖަމާޢަތުގެ މަސްލަހަތަށް އިސްކަން ދިނުމަކީ ކުރަން ޖެހޭނެ ކަމެއް. އޭގެ މާނައަކީ އެއްގޮތަކީ ވުޟޫ ކޮށްގެން މި އިރުކޮޅަކު މަޑުކޮށްލުން. އިރުކޮޅަކު މަޑުކޮށްލީމާ ފެންފޮދު އޮހޮރިގެން ދާނެތާ. އެހެން އެ ފެންފޮދު އޮހޮރިގެން ދިޔާމަ ދެން ގޮސް އެތެރެއަށް ވަނީމާ އެއްކަލަ ރައްކާތެރިކަން ލިބުނީނު. ސުންނަތް ދޫވެސް ކޮށެއް ނުލަމެއްނު. އެހެން މިކަހަލަ ގޮތަކަށް މި ޖެހެނީ ވިސްނުން ބަދަލު ކުރަން އަޅުގަނޑުމެން. އެހެން އެ ފެންތަކާއެކު އެ ދާ ބާރުމިނުގަ ގޮސް އެތެރެއަށް ވަނީމާ މި ވާގޮތަކީ މި ބުނާހެން އެކަ ކާޕެޓް މައްޗަށް ފެން އެޅުނީމާ ދުވަސްކޮޅަކުން ދެން އޭގެ ވަސް ނުބައިވީމާ، ކިތަންމެ ބިރުވެތިކަމާއެކު ނަމާދު ކުރަން ބޭނުންވާ މީހާއެއްވެސް ވާގޮތަކީ ގޮސް ސަޖިދަ ކުރަން ނިއްކުރި ބިންމަތީގަ ޖައްސަން ހުންނާނެ ފަކުރުން އެ ދުވާ ވަހުން. އެހެން އެކަހަލަ އުނދަގޫތަކެއް ކުރިމަތިވާ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ދީނުގަ އެއްވެސް ކަމެއްގަ އަމަލު ކުރުން އެއީކީ ހުއްދަވެގެން ވާނެ ގޮތެއް ނޫން. އެހެމަ މި ނުކުތާއިން އަސްލު ވަރަށް ބޮޑަށް ހަމަ ވިސްނަން ޖެހޭނެ. ހަމަ ތި ކުރި ސުވާލަކީ ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައޮތް މި އެކަލޭގެފާނުގެ ސުންނަތުން ފެންނަން ހުރި ކަންތައްތަކުގެ ތެރެއަށް ބަލާ އިރުގަ، މައިމޫނަތުގެފާނު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ރުމާކޮޅެއް އެރުއްވި. ދެން އެ ރުމާކޮޅު އެރުއްވީމަ އެކަލޭގެފާނު ބޭނުމެއް ނުކުރައްވާ. ބޭނުން ނުކުރައްވާ އަނބުރާ ރައްދު ކުރެއްވި. އެ ވުޟޫ ކުރުމަށްފަހު، މި ވުޟޫ ކުރުމަށްފަހުގަ ފެންފޮދު ހިއްކާލުމަށްޓަކާ ދިއްކޮށްލެއްވި. އެއީ މި މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް މި އޮންނަ ގޮތަކީ ހަމަ ކުރީގަ ދެންމެ ސުވާލު ކުރިއިރުގަ ބުނިހެން، ހަމަ މި ހަމަ އަވަހަށް ނިކުމެފަ ގަދައިން ހިއްކާލާ ފެންފޮދެއްގެ އަސަރުވެސް ނުހުންނަވަރު ކޮށްލާނެ. އެހެންނަމަވެސް މީގަ އުޒުރު އޮންނާނެ ކޮންމެ ކަމެއްގަ ވެސް. މިސާލަކަށް ހަމަ ވަރަށް ފިނި ދުވަހެއް. ދެން އެ ފިނީގަ މިސާލަކަށް އެ ފެން ނުހިއްކާ ހުންނަން ވެއްޖިއްޔާ މީހާ ހަލާކުވެފަ ކިހިނެއް އެ ގޮތުގަ ހުރެގެން ނަމާދަށް ދާން ވަރަށް މީހާ ހުންނާނެ ހަލާކުވެފައެއްނު. އެފަދަ ހާލަތްތަކުގަ ފެން ހިއްކިދާނެ. ދެން ހޫނުގަދަވެގެން އުޅޭ ހާލަތުގަ ވެއްޖިއްޔާ ނުހިއްކާނެތާ އޭރަކަށް. އެހެންނު؟ ހޫނު ގަދައްޔަކަށް ނުހިއްކާނެތާ. ފިނިވަންޏާތާ ހިއްކާނީ. އެހެން މިކަހަލަ އުޒުރުވެރި ހާލަތްތަކުގަ އަމަލުކުރަންވީ ގޮތްތަކެއް އެބަހުރި ބަޔާން ކުރައްވާފަ. އެހެން މި ނުކުތާތަކަށް ހަމަ ސަމާލުކަން ދިނުން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ދެން އަނެއް މި މިސާލަކަށް މި ފިރިހެނުންނަށް މި ވުޟޫ ކުރާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ އިތުރު ނުކުތާއެއްގެ ވާހަކަ މޫނު ދޮންނަ ވާހަކަ. އިނގޭ މޫނު ދޮންނަ ވާހަކައާ ތެރޭ ކުރީގަ ބަޔާން ނުކުރެވި ދިޔާމަ ހިތަށް އަރަނީ އަދި ހަމަ އެ ވާހަކަވެސް ކިޔާލާފައި ނިންމާލާނީ. އެއީ މި މިސާލަކަށް ބޮޑު ވަރަށް ވަރުގަދަ ފަޅާފަ ހުރި ތުނބުޅިއެއް. އެހެން ވެއްޖިއްޔާ އަސްލުގަ މި ތުނބުޅި ހުރިކަމުގަ ވިޔަސް އެ ދަތްދޮޅި އެބަ އާދޭތާ. އެހެން ވެއްޖިއްޔާ މި ދަތްދޮޅިއާ ހިސާބަށް ދޮންނަން ޖެހޭ ވާހަކަ ކުރިން ބުނީމެއްނު. އެކަމަކު މިތަނުގަ އެ ބޯ ވަރުގަދަކޮށް ފަޅާފަ ހުންނަ ތުނބުޅިއެއް ކަމުގަ ވާނަމަ އެ ދަތްދޮޅިއާ ހިސާބަކަށް އޭގެ ޒާތުގަ އަސްލުގަ އަތެއް ނުވެސް ފޯރާނެ. އެހެން ވެއްޖިއްޔާ ތުނބުޅި ތެރޭގަ އަތް ޖެހޭނެ ކުޑަކޮށް ވިނަވާލަން. އެހެން އެގޮތަށް ވިނަވާލުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. މާނައަކީ ވުޟޫ ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަން ޖެހޭނެ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ އެއީ. ވުޟޫގެ މިހާ ބައިވަރު މައުލޫމާތުތައް ލިބުނަސް އަދިވެސް އެބަހުރި ބައިވަރު ކޮށްލަން ޖެހޭ ސުވާލުތަކެއް. އެކަމަކު މިއަދު ވަގުތު ނެތީމަ ދެން އެހެން ދުވަހަކުން އިރާދަކުރެއްވިޔާމު ޝޭހާ ބައްދަލުކޮށްލާނެ. ޝުކުރިއްޔާ ޝޭހް. މަރުޙަބާ. މި ހަފްތާގެ ޕްރޮގްރާމުން ވެސް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު ލިބިއްޖެ ކަމަށް އުއްމީދު ކުރަން. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުގެ އިތުރުން ބައިވެރިވީ އައްޝޭހް އަޙްމަދު މައުމޫން، ޝާމިލާ އިދުރީސް އަދި ޙަފްޞާ ޢަބްދުލް މަތީން. ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އަޅުގަނޑު، އަޅުގަނޑު މިހުދާ. ޕްރޮގްރާމް އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ނަމާދަށް ފަހި މަގެއް.